땅끝 순례 문학관이라고 오늘은 지금 준비 중이라고 하네요 고정이 상한 갈대라도 하늘 아래선 한 계절 넉넉히 흔들거니 뿌리 깊으면 야 밑동 찰려도 새순도 꾸니 충분히 흔들리자 상한 영혼여 충분히 흔들며 고통에게로 가자 뿌리 없이 흔들리는 부평쪽 잎이라도 물 고이면 꽃은 피거니 이 세상 어디서나 개울은 흐르고 이 세상 어디서나 등불은 켜지듯 가자 고통이여 살맛되고 가자 외롭기로 작정하면 어딘들 못가랴 가기로 목숨 걸면 진해가 문제라 상한 영혼을 위하여가 고정희 시인의 작품 글이 시가 이렇게 돼있네요 참 가슴이 와 닿는 좋은 시입니다 공부에 모자마자 추진이 많은 참가로 목숨 필요가 되요 뒤파이 분노는 사이이이이이이이이은 날씨가 계시지 않으신다는 생각이 듭니다 이렇게 지는 vive True